ายบ่าวๆได้ตามดานรอบเพจอดีจิบอสันสกของเพจ PA Audio San สกของได้จ้ะថ្ងៃនេះជួបគ្នាក្នុងការไลฟ์ផ្ទាល់ពីเพจផ្ទាល់តែម្ដងចា៎សម្រាប់ទីតាំងភេទយើងគឺនៅលើភ្នំពេញ3នៅខាងកាស្តុកសាដែរហើយថ្ងៃនេះគឺយើងនាំមកនៅមួយប្រទេសជូនបងបងតែម្ដងចា៎ប្រទេសមួយមួយគឺជាសតាប្រែល្បីល្បីដែលបងបងដែរគាត់បានយកទៅប្រាំងប្រះហើយថាគាត់មានការ feedback មកវិញថាទទួលបានសម្លេងយ៉ាងជាទីគាប់ចិត្តតែម្ដងចា៎អញ្ចឹងនៅមុខនេះខ្ញុំនេះគឺជាប្រែមួយមួយនៃប្រទេសមួយមួយតែម្ដងចា៎អញ្ចឹងបងបងមកចំនួនក៏គាត់ស្គាល់ប្រែនៅក្នុងចំណោមប្រែទាំង4នេះហើយហើយបងបងមកចំនួនទៀតក៏អត់តមកស្គាល់ក្នុងចំណោមប្រែទាំង4នេះគ្នាចា៎ចឹងនៅប្រេនមួយមួយតើវាមានស្ពេចហើយនឹងមានតម្លៃប៉ុណ្ណាអឺខ្ញុំនឹងប្រាប់បងប្អូនបន្តិចទៀតនេះចាអញ្ចឹងយើងទៅលើកទៅប្រេននេះមុនគេទៅចាប្រេននេះនៅខាងខាងស្ដាប់ដៃនេះខ្ញុំនេះចាឆ្វេងដៃហ្នឹងចាទៅយូរទៅច្រឡំឆ្វេងស្ដាប់ហើយដោដៃគ្នាបងប្អូនដៃគ្នាចាសម្រាប់ប៉ាដែលនៅមុខនេះខ្ញុំនេះគឺនេះចាប៉ាដែលនេះចាគឺជាប្រេនរបស់ប្រទេសអាល្លឺម៉ង់ចាប្រេនរបស់ប្រទេសអាល្លឺម៉ង់គឺឈ្មោះថា LD MUI 28 T2 ចាសម្រាប់ model MUI 28 T2 នេះគឺជា model ដែលមានឈ្មោះរន្ទឹងតែម្ដងចាដោយសារតែបងបងមួយចំនួនតែគាត់បានជឿយកទៅប្រើប្រាស់ច្រើនហួសពីកម្រិតទៅណាចាអញ្ចឹងមានន័យថាបងបងគាត់ស្គាល់ច្រើនសម្រាប់ model 28 T2 នេះចាសម្រាប់ model 28 T2 នេះគឺមានអេក្រួយរហូតដល់16គ្រាប់ចានៅខាងក្រោមនេះក៏ជាអេក្រួយហើយនៅខាងលើនេះក៏ជាអេក្រួយដូចគ្នាដែរចាហើយដងវាធ្វើពីដែកតែម្ដងចាអញ្ចឹងបងបងដែលគាត់ប្រើប្រាស់មានការធន់ប្រើបានមកឆ្នាំចាមានន័យថាការ design មកចិត្តចង់គឺអត់មានស្រាលស្រាលទេគឺវាធន់តែម្ដងចាហើយសម្រាប់ធុងវាគឺធ្វើពីធុងឈើចាអញ្ចឹងការបុកសោមធុងសាប់នោះគឺណែនល្អមែនតើចាហើយសម្រាប់28ជីធូនេះគឺមានកម្លាំងវ៉ាត់គឺ2000វ៉ាត់ចា2000វ៉ាត់ហើយសម្រាប់កម្លាំងរត់វាដល់តែ100បាទ 126dB ចា 126dB ហើយ subwoofer ចានៅខាងក្រោមនេះគឺ subwoofer បងបងចា subwoofer នេះគឺពីទឹកពីគ្រាប់ចាពីទឹកពីគ្រាប់ហើយសម្រាប់ LD 28ជីធូនេះជាប្រេនរបស់ប្រទេសអាល្លឺម៉ង់មានការធានាជាងពីក្រុមហ៊ុនរយៈពេល1ឆ្នាំពេញទៅលើសម្លេងតែម្ដងហើយសម្រាប់តម្លៃវាគឺ1349ដុល្លារហើយ28ជីធូនេះមានឌីហ្សាញមកមាន2ពណ៌មានពណ៌ខ្មៅនិងពណ៌សចាអញ្ចឹងបងប្អូនដែលគាត់ឆ្លាក់ពណ៌សគឺ1399ដុល្លារចាពណ៌សថ្លៃជាង50ដុល្លារចាអញ្ចឹងបងប្អូនដែលគាត់ត្រូវការប្រភេទ speaker ដែលមានកម្លាំងអុកធ្ងន់សំឡេងអេក្រួយចេញមកច្បាស់ហើយចេះបានឆ្លើយគឺអាចជ្រើសរើសប្រេនរបស់ LD នេះបានចា LD សេរីនេះគឺប្រភេទ MUI 28 T2 ដែលមានតម្លៃ1349ដុល្លារហើយសម្រាប់ LD 28 T2 នេះគឺការប្រើប្រាស់គឺធន់នឹងការ play យូរមកអត់មានការធ្លាក់សំឡេងចាហើយវាអាច control volume សាប់ផ្សេងហើយផ្សេងបានចាងាយស្រួលមែនទេហើយអាចប្រើ guitar ប្រើអកចាយកសំពីទូទូចូលវាបានយ៉ាងងាយស្រួលបំផុតចាហើយអាចប្រើប្រាស់ជាមួយនឹង microphone ប្រភេទ digital DSP 1ឬក៏ SYNC K8វិញបានយ៉ាងពីរោះតែម្ដងចាអញ្ចឹងបងប្អូនឯគាត់អត់សូវចេះច្រៀងអីអាចជ្រើសមីក្រូហ្វូននេះបានយកទៅច្រៀងមួយប្រភេទហើយនៅឯផ្ទះបានចាចាអូខេអញ្ចឹងយើងបន្តទៅជា model នេះប្រទេសអាល្លឺម៉ង់ចាបន្តមកយើងចូលអាមេរិកបាទមិនចូលមកអាមេរិកយើងចាក់បទជំនាញលើបាទយើងតែសោនៅលើ EV នេះចាមកតែសោទៅលើ28ជីធូចាក់ដបងហ្នឹងណាអញ្ចឹងឥឡូវយើងនេះយើងចូលទៅប្រទេសអាមេរិកយើងត្រូវតែសោទៅប្រទេសអាមេរិកម្ដងចាបាទយើងនឹងតេសសោទៅលើនេះ model នេះថាបងបងចា EV បាទចាំតិចទេបើទូទិកអសារអីនេះសាប់លុធូយើងចាប់យកបានតែ3គ្រាប់ចឹងចាប់យកបានតែ3ចាចំនួនមានដល់តែ4គ្រាប់ចឹងស្រើការគណិតមួយទៀតចាចាំតិចដល់ហើយចាសម្រាប់model នេះគឺវាប្រហាក់ប្រហែលគ្នាបងបងរូបរាងអីគឺមើលទំហំអីប្រហាក់ប្រហែលគ្នាកម្ពស់អីក៏មិនលើសគ្នាប្រហែលដែរចាមិនខ្ពស់ក៏មិនលើសគ្នាប្រហែលដែររៀងរឹងគឺម្យ៉ាងម្នាក់ចាបងបងឯងក៏ឆ្លាញ់បែបស្រួយស្រួយឆ្លាញ់បែបត្រង់ត្រង់អីអាចជ្រើសបានចាអាចជ្រើសបានតើលើនេះអា EV វិញឈ្មោះនេះចានេះ EV ដល់ហើយអូខេអូខេតាមចូលអញ្ចឹងចង់នឹងថាសោរបស់ EV មិញជាមួយនឹង LD តាសោមួយណា M ជាមួយណាចា
รูปของฟอดจ้าจะกว่าต้องแบบอีสเปย์ของอีวีดับดอกแล้วก็ต้องมีสตาร์บัคจมูกหนึ่งสาวในบ่ออีวีบ่อหาสภาพคุณอยู่ตรงไหนครับปีบ่าสเปกของบีบ่าฉันบ่าอีวีอีบ่อหาสับนั่นคือวิมินปีบ่าวิมินอีวีบ่อหาสับมวยแทนอีวีบ่อหาสับมวยบ่าคุณจีเกนั้นสามสิบเอ็มปฏิกิริยาอัดอันโยวิออสต็อกบ่าอะไรยังในสตาร์หาสตีบ่าของคนก็อายุโรชิวบ้านบ่าฉันสเปกของบีคือมีกำลังบ้านเราโคตรดอกมาปอนบ้านกับปัตย์ดีบีบ่อบีบ่าคือคลังเต็นต์ดื้อรถบ้านมาโดยมาไปกับเปิดดีบีบางปอนด์บาทต่ำเบี้ยบางปอนด์บาทต่ำเบี้ยกำลังเอาบีเช็คคือบางมาโดนมาไปเปิดดีบีบางเช่นคือปุ๊บเออสเลงบอบบี้คือเชียร์บางคลังใช้ชายคลังเต็มบางไอวิทยุรัชนาเมาบางจมูกหนึ่งดองปีบางก็ดองมวยหนึ่งมวยหนึ่งบางหายกับวีมวยบางเช่นในครั้งนั้นวีมินกระโบเสียบละหายคือพิซซ่าเต็มบางฟรีกระโบนในครั้งพออัพกีตาร์มาดองงานบางยี่ต้ายคือปุ๊บเจนก่อนบางทีโออีวีฮาสำนักหายก่อนจะในจมูกกระโบกนะหายวิมวยบางสมียบซับคือยังอัดเมนเตนของนั้นนะบางก่อนไอโกรบางโรจิโรกัดงานที่ดักคนไอบางบางให้กำไรบางอีวีวอลฮาสันคือกำไรบวมบางมาป้อนไปร้อยการสับบุญจ้ามาป้อนไปร้อยการบุญเข้าเปลี่ยนในฮาสตาลาจ้าให้สำหรับเด็กกว่าทางแถวบางอีวีฮาสันนี่คือทงคือแบบเชิญโดยจังให้ไปที่ทูจังให้สำหรับดองนี่คือดองบาจอดจ้าต้องสว่างจ้าบาจอดเองโวยบ่หอEV ฮัสซ์คือมีปรับไปครอบจ้าจ้าก็ได้ว่าแต่สับบูเฟอร์บ่ EV ฮัสซ์คือดอนของต่อไปตัดจ้าจะเสร็จจะเห็นชายจริงติดจ้าบ้างใหญ่ปีมกีวีมวยนี้บ้างแบบหายคือมีจุ่มรวมกับใบครอบแต่ลงมาครอบมีตบพุงใบช่วยปรับอีกบ้างคือท้องบ้างแต่อาจจะเพี้ยสมเลยหรือบางครั้งชายบ้างสำหรับซับคือมีเพื่อมาจมวยหนึ่งซับตบพุงใบตักใบครอบในการกราบในบ้านบ้างไอ้ท้องซับบอบบี้คือเชิญโดยแต่นั่งมาภายในใบชีทุกข์กับมันตายมีเพื่อรูปนี้ครอบนี้เลยนะท่านบ้างบ้างอีวีไปเทวดิ่งเกลิมเกลิมบางจมูกนางงามไปใบจิตทุกข์ก็เทวดิ่งลงมาสู่จับการจิตเตสต์ตะสู้สมอาบุญนี่นะเป็นหลักติดตัวยิ่งกดอัดโยบางทีปองมีบ้านกับจูติดติดเต้สามคือเฉลี่ยให้จ้าประเภทปีนี้คือพิบระพร้อมทนคือปลาละออดิพีอ่ะจ้าสำหรับบองในความชนจิตประเภททุ่งเชิญนี่คือเพอประเภทปีนี่คือแอร์มันแตกของบองจ้าเฉลี่ยจริงมาคุณทุ่งหมดจมูกนางดำไหลสำรองบ้างให้EV วาสักคือวีเทวมาจมูกนางบ่าลางอินจมวยหนึ่งไม่จมวยปีพอดบ่าออกอินบ่าจมวยจมวยออสเอปีบ่าไฮอาบ่าไฮเออพาสรูโบบีนั้นบ่ามีมวยมีออดมีมวยไทยเบียบ่าเบียหล่อถอดหน้าเบียมีดิจิทัลสกินในทางซ้ายแบบยิ้มมือจะน้องปีเซนโบบีบ่าจังบองจอมมาสำเร็จทุนสำเร็จเสียสำเร็จสวยไอ้คือเบียมีออปชั่นดิจิทัลนั่งจากมีในทางบองจอมสลายอย่างไปแต่ตามจุดบองมีในทางบองทางโอ้บอลทางบองซื้อจุดสำเร็จแบ่งเชิงให้บองจอมมันสวยที่นั่งติดบองไอ้ตะล้างแต่เลยออปชั่นดิจิทัลเบียบานจากวิตุมเนิบจากให้เบียมีแบบแปะองค์ตะเจาะในครั้งนั้นจังบองปราบปรามจูบออดมีการกระทงเตะจากจากอีวีฮาสับนี่คือมีในครั้งสต็อกตำไลน์หนุ่มป้อนไปร้อยการสับบุญละมีการทำนี้จึงมีกรมพนุยักษ์ไปบูชนำให้เมนฟรีกับโบ๊ทเตลือทุกดองไฮมีที่นักลงออกปีแต่ดองจ้าจังโบ๊ทไหนคนฉลิบมีมาจำนวนก็ท่าโอ้อีวีฮาสับอีวีฮาสับอันนี้มือขี้เหรอจ้ามือขี้ตะโกนพนุจังจะพอแต่ออปชั่นเลยจ้าออปชั่นจ้าถ้าฮาสับอันก็มีก็มีมิกเซอร์ในท้องนั่งบางที่ยืมมิกเซอร์ในท้องบางท้องแอร์โบบี้บางคือปุยยังไอปลาแอร์บีบ้างบางจังยังเช่นมีแบรนด์อัลมองโจแบรนด์อเมริกต่อมายังโจแบรนด์บอสอิตาลีจ้าจังตาบองบองตาจ้องสตาร์แบรนด์บอสอิตาลีนั่นตาสำเร็จนั่นตักน้อมอย่างแม่ยังนั่งจับสตาร์จุดบองบองตามาดองจ้าบ่าอะไรยังจะดูมันติดบ่าปูดิซาติยังจบบางใบดีบ่าจังสมัยไปสปิคเกอร์มีบุ๊กจะไปได้บุ๋ยบ่าตาใบนะบองบองจ้าจังยังจับจบบุ๋ยจนแต่ก็ยังไปจิ้มบุ๋ยสั่งจ้าจังประเภทอันนี้คือโจประเภททุ่งโจแต่เราจ้าปีนี้คือทุ่งเชิดปีนี้คือทุ่งโจจ้าโอเคตาสำเร็จเหมือนบอกมาสตาร์มาเพย์ใบที่ทุ่งอีวีจ้านี่คือโจของ OCS จ้า OCS คือแบรนด์ของอิตาลีจ้าตาสำเร็จ OCS ตาสำเร็จอย่างไม่ได้จ้าI'm not afraid to die.
ชมเมกประใบจ่าชิบเรนบอยจ่าลีจ่าจ่าคือลูกเรียนวิ่งคือแอมเป็นแต้มบอกบอกสำหรับบางคนในก่อนจุดจิตใบสุดต้นให้คลังชื่อประเภทออซีแอนนี่คือจ่าเต้นหลงลอยเป็นแต้มบางคนในก่อนจุดจิตใบเอกุยจับสปาคือเพอออซีแอนนี่คือเดินตัดสั่งแบบนั้นจ่าประเภทออซีแอนจ่าเชมเมกประใบนี่คือไตรชราจมูกหนังใบเราคนนี้จมหนักจ่าใบกระดาษจ่าจ่าจังหรอออซีแอนนี่คือการผลิตนั้นการบำรุงปีรงจักในอิตาลีสไตล์แบบดองจ่ะซึ่งโบโบในก็จำบานการผลิตนั้นบำรุงในซูซีในประเทศน้ำคือประเภทออสเซนี่คือประเภทแต่ออริจินอลแต่แบบดองจ่ะคือเพอร์วีเตอร์คืออัคคอมเตจ่ะให้สำหรับบำรุงบอออสเซเมย์ประเบย์นี่คือเงินบำรุงระบบดองหมอบอลผมมวยโดยห่างจ่ะทวีไฮไพร์ที่ใช้เป็นใต้ก่อนนะคะคอยทีวีเชนเมาส์คือวิวแบบจ่ะวิวละอ้อจ่ะคือรอมันแต่ไทยสำหรับ OCHA ในประเภทนี้คือ A-Boy นี่คือประเภทครอบโดยหนึ่ง EV ได้แต่เราประกอบคือ Intuition ติ๊กจังจ้ามีน้องทำตาปีอินเต็งจ้าปีอินอย่างนี้คือไปอินนะไปอินกันละไปอินกันละจังA-Boy นี่เห็นตัวเชียงแต่สำหรับซับวูฟเฟอร์บางคน EV ซับเห็นตัวแต่ปีนั้นคือซับวูฟเฟอร์ไปตักเนี้ยจ้าไปตักเนี้ยจ้าไปตักเนี้ยไฮกำลังวัดบ่ OCHA ในประเภทนี้คือกำลังวัดหมอบอลบุญรอยวัดจ้าหมอบอลบุญรอยจ้าหมอบอลบุญรอยวัดแต่บางสิ่งที่บุพเพปีเพียบเทคโนโลยีขั้วคือ OCS ขั้วเชียงเลยซา OCS วีเมียนบังแปะดิจิทัลไฮคือวีเมียนแปะมิเซอร์ผมไปชนะแล้วขนมนันเตียดจานจะบอกบอกไหนกว่าโชว์ตื่นริมแบนหรือก็บอกมองโยตื่นเลนเพลงไงอาจจะเรื่องประเภท OCS เชมเมกผมไปนี่จะบุญ OCS เชมเมกคือยังไอ้ปลาเราแบบไอ้ปลาติดมิเซอร์ทางกลายเต็งจ้ะจึงบอกบอกไหนกันมินกีตาร์มินออกมินไอ้คือปลามิเซอร์ในรวมแต่กระดองจ้ะให้สำหรับพวกนี้คือปลุกทูบี้ก็คือชบังจ้ะชบังให้สำเร็จเช่นเมาคือเคลียร์แต่แตกออกเหมือนแตนให้สำเร็จซับบูฟอร์ก็คือไหนจ้ะจึงบอกบอกไหนก้อนจังบานประเภทใดประเด็นจ้ะนั่นคือชื่อประเภทออสิเอเชนเมกประใบจ้ะให้กำลังเอสพีเอวีเราพูดต่อตาประใบจ้ะจังคือยังไปมิเวงเอาบางคือประใบมวยประใบไปเปิดปากนั่งจมูกนั่งมาบรอดกับไปกับไปบีจะเป็นร้านแต่หลายก็เป็นร้านนั่งมาควันไปโดยสายบุ๋นมาควันไปโดยการบุ๋นมาควันผมบุ๋นโดยห่างบ่าที่ได้บ่าดำไรจมูกนั่งอีวอกเชมิกกับไปคือดำไรกับปูแม่กับก็เป็นได้คือว่าบางคนก็เชื่อตั้งบางส่วนใหญ่ก็ได้ก็เชลิงเชลิงอะไรทำมิกเซอร์ก็เชลิงที่คอสติกนี่ก็จะในตรงตาคือในตรงนั้นคือบุ๋นเปียกมาจมูกนั่งมิกเซอร์ทำเราจ้าจะบอกว่ามาถึงนี่ก็ทางอีบางตีอย่างคนตามมาควันไปโดยการบุ๋นนั่งจ้ารูปเรียนก็วิ่งโดยเคลียร์จังบางชมูกเวมิตี้คือทา OCHJ ประใบจ้าเป็นชมูกดูดเบียจ้าแบบอันนี้เป็นในชมูกเวมิตี้คือชมูก OCHJ เมกประใบเป็นเจมิกประใบนั่งเจประใบจ้าแต่สารนี้เป็นแปะมิเซอร์อ่ะมุ้ยเดียวมีแปะมิเซอร์จ้าแต่หลายวิธีไม่ได้จ้าบ่ามุ้ยเดียวสมัยบางคนในก่อนมีประเภทอีวอกเจประใบนี่หายบ่าเจเมกประใบนี่คือก่อนอินสตูมิเต้ต้องการฉลาดปีโปรยบ่าชมูกนั่งดองตัวนี่ก็มีกระบอกเล็กนี่บ่าหายสมัยหายหายคือยืมตกในคางกร้อยในคางกร้อยนี่มันเป็นปลาพอดมุ้ยแบบหายหนึ่งหายมันเป็นกระสูบบวิ้นรถบ่ารถตกมาหายนั่นแหละมาคางกร้อยบ้านจังบ่บ่มาจังมีแบรนด์บ่ละมองอเมริกันอิตาลีจังมีบ้านทำแบรนด์ไหมจังบนนั้นยังประต่อแต่แบรนด์มันยังก็ยังสมบูรณ์นั่งจุดบ่มองท่าทางห้างยังคือมีสวัสดิ์ตามบ่รวมรู้อีกเนี่ยจังยังรวมรู้จมูกในคางตันนี้คืออีออนจังมีนาตรากับประแต่งมูจิกายสับประบุนลาแต่เป็นน้องจังไอซานิงี้ไอซานิงี้คือกรณ์แต่ยกอัตชินบ้านสปอตุสานิขปเจาะประคายจังจังบ่บ่ไหนกวาดมีชีวิตเพียบอัดขบควาสำหรับติงในบ่แดงนั่งลุยแต่ท้องรวมรู้อัตราการประมาณ100ปีเดียวจ้ะทูทายจะมาบอกมาตัวบางสปีคเกอร์มวยออริจินอลมีการมีจะมีกรุงคนตรมตร์จ้ะยังเปิดบอสินคลายแม่แต่มวยดังมวยจ้ะให้ยังสตาร์ทให้อเมริกาจันนายเต้ยทัวร์รอมยังการตัวสลายจ้ะให้เพียงทนเพียงประทนคือแบรนด์ออริจินอลนั่นตายไปดองจ้ะจนตะกรงห้าง PAO อยู่แซนซ็อกนั่นเพจ PAO อยู่แซนซ็อกคือเมียนกรุ๊ปแบรนด์กรุ๊ปประเทศไหนออกบ่งบอกจะมาแบรนด์ประเทศไหนคงมีได้จ้ะอันเจย์มาเตสเลย์บ้านตัวคือยังมีการระบาดแบบเตสเลย์บ่งบอกจังเชียงกับบ้านหรือก็ออกกรงการเงินในกรงห้างเชียงสนับกับบ้านได้จ้ะจึงบ่งบอกได้กว่าเตรียมหนึ่งเชียงเรื่องก่อนได้สำหรับเตรียมระดับการจุ่มปั้นขาหมกนี่จ้ะอาจจะเรื่องประเภทประโกนิ่งคือสำลิงเนี่ยลูกตะมีท่าดังตายผัวก็ตามรู้ไปหมดยังเนี่ยบองบองไปจุจิคลังสุดต้นให้ไปเมื่อก่อนตัดตามประเภทประเทศมวยมวยจ้าให้สำหรับตำไลก็ตัดตามมันได้บริษัทชีวิตเทคโนโลยีปุ๊บตะไลวิ่งออกขั้วตัดตามมันได้จ้าประธานปุ๊บยังเลือกบ้านที่สแตนลำเวลเรียบประปันที่เนี่ยเต้บองบองจ้าสำเร็จ
คือหักหายไปชิบๆนี่ติดตัวเตะจากสตรีเด็กผู้ยิ้มเลือกมาดีฮะจำแวะคราวนี้มันเลือกหาผู้คลังคลังมาแวะเตียนจ้ามาแวะในแวะกระดาษเลยจ้าแล้วพวกพี่คือกลับมานั่นคือปีพอนวัดจงกราบที่มาจ้าไปสักร้อยผู้ยิ้มหนึ่งลายชิมวยในประเภททงๆแต่มีกำลังวัดเลิกปีพอนวัดจ้าหายแวะคราวก็ยิ้มลายประเภททงไปเตียนจ้าจะมองไหนก็ชิลล์ประเภทปะโก้เมนทาสตรีนาที่อันเจอมาเพลงบานให้สำหรับที่ตั้งเพลงเนื้อเพลงนุ่มเป็นไม่เนื้อขังการสต็อกซาร์ไอฮอยยีสรูโครงการโรแมนแดนคือเนื้อเพลงทงให้กำลังจอร์ลังคือทุ่มตุลีเหมือนแดนจ้าจังยังปะต้อเติมกับแปรนมือเดียโจเติมเราประเดี๋ยวอังเล่จ้าในอังเล่เปิดจ้าบ่าประเด็นบอกประเด็นอังเล่จังกรายนี้บ่าคนไปคือมีชื่อว่าสตูดิโอมาสเตอร์ไดเรกมูร้อยมาเพลงมวยจ้าอันนั้นจำใหญ่ฮาร์จำจัดเพลงจับบ่านั่งเงยยืนโกนไปยืนตกจังกราเกย์ให้บ่าให้จะได้ยินว่าบ่าจะมาโบสอัพเพลงจากคนเกย์จ้ะบ่าจะมุ่ยนั่งประเภทบ่ากำลังบ่าอังเล่วันนี้ได้บ่าคือจีประเภทสปีกเกอร์ได้ไปยืนนอนโจมาทำไมบ่าให้เรามีกำลังวัดบ่าก่อนบ่าได้บ่าคือมาปอนวัดบ่าให้เสียสำเร็จในปงบนครอบเกย์ในมาปอนวัดเด้ต่อมาต้องบ่ามาปอนวัดจะมาปอนปีร้อยวัดฉลองมาปอนวัดแปลนี่คือแปลนบอกอังเล่หายดำไหลยิงทูใส่จิงเกย์จะซาแต่กำลังบอกยิงติดจิงเกย์ติดปัตตานีคนอพยพสำเร็จคือแอมแอนแดนบอกบอกแต่ก่อนจังมาประเภทประโก้ได้มีสำเร็จรู้หายดำไหลซ้อมรบคืออาจจะเริ่มแปลนอีบานแจ้บ่าให้ยมุ่ยนั่งอ่ะกำลังสำเร็จบ่เบี้ยคือวัดประเจนบานบ่าทำรอยแบบไพปีดีบีเจบ่าท้ายบริษัทยี่สตาร์และขนาดกูซ่าคือคลังแต่บ่าคือคลังแต่เราโอเคขนาดกูซ่าโอเคมาแอบให้ยืมเป็นแบบแปะเทคโนโลยีดิจิทัลและคลังดิจิทัลแบบนี้จานดิสโทรเป็นแต่อัตรากีตาร์ปรางโอไอมาแบบจอบแต่ไม่ร้องจานตรงนั้นบีเมียนเลยบ่าอินพุตบอกไมโครโฟนบ่าหรือบอกกีตาร์ออกมวยบ่าจมวยนึงเกียร์ซับบ่าเกียร์มาสเตอร์ลิงบีมวยบ่าฮาร์บีมินออทพุทบอบีบ่ามินใบย่าบ่าลิงออทพุทแต่นั่นการแต่งเต้นคือวันสตาร์ทของแบรนด์ต่ออ่ะใช่บอกบอกได้กว่าชุดจุดไปวิสัยทุ่งบ้านนะบ่าวันสตาร์ทของแบรนด์ก็ท่าโอ้ลอยมาเต็มไปหกป้าจ้าสำหรับการไลน์นี้พิเศษแต่งเต้นสำหรับบอกบอกวันสตาร์ทแบรนด์บอกอัลมอนอเมริกาอิตาลีไทยหนึ่งอังกฤษจากการสตาร์ทโปรแกรมต่างจานฉันบางการแต่จองสตาร์ทการแต่ชิบังที่นั่นแต่เชี่ยบงบงอันเชยมาเพิ่มตัวแต่ไม่ดองจ้าโครงการนี้ก็ต้องบังแต่โปรแกรมกลุ่มตัวผมไปบงบงสตาร์ทแต่ไม่ดองจ้าจ้าสำหรับกำไรระบอเอเรนมาลอยมาเพิ่มมวยนี่คือมีกำไรแต่ประบายลอยห้าสิบดอลลาร์แต่ประดองจ้าซึ่งกำไรในยังรับรีรอปรับทางเลยนี้คือจีดำไลแต่สปีกเกอร์ได้ทำบองบองกลมจะรับจีมวยซีเซ็ตมวยไมค์กับโบนให้สำหรับมือบนสายในมุมนี้คุณยมนี้ถ้าบนแต่บนแต่บนประเทศนี้คือไอ้ปลาประเภทไมค์กับโบนดิจิทัลในนี้คือกับโบนตันยีบานจากประเภทไมค์กับโบนนี้คือเทคโนโลยีหรือขั้วจากคือชิ้นตีมวยคืออัดกงตีปีคืออัดฉลองเรกองตีใบคือระลอกเอโก้ระลอกคลังประเทศให้จบไงสโลปเราหุ่นเราห้าสมัยจากจะบองบองไหนก่อนโยตัดทัวร์เชียร์ชิบกังโยแต่เธอไปจมในสาทงหรือก็โยแต่เชียงกระโอเคครูซาแต่โอเคไปจิมการไปนึกเพื่อจะเรื่องเรื่องประเภทไมโครโฟนที่บ้านจ่าชโมวีก็คือ DSP อีกวันได้เบียนตำไลใบร้อยสามสิบบูนอะไรจะบอกบอกประจอมมันจะเรื่องเรื่องประเภทไมโครโฟนได้สะสมนั่นหมายบูนนี่คือจะเรื่องไมโครโฟนหนึ่งหรือสร้างแต่ไมโครโฟนนี่คือยังมี user สำหรับสเล็กในโครงสปีกเกอร์มวยมวยกลุ่มประเด็นต่างๆจะบอกบอกอันนี้ประมาทเฉยได้สร้างแต่เนี่ยประชาชนเต้นก็เซ็ตโซเวียในโครงนั้นจุดบอกบอกหายใหญ่จะการปราบปรามก่อนแต่สเล็กสมมุติว่าคือปราบปรามอย่างนี้สู่บทจาจังจะจบร้ายยืนก็อดมีอิจฉาก็ส่งกรุบกริบปุ๊บไปบอกโอนให้ยืนหนึ่งจับบอตเตอร์เลยแบรนด์บอสนังไงซอมมาสเตอร์เดเร็กมารอยแบบไพ่บุ้ยที่แบรนด์บอสไปอัลบั้มจ้าจังโอนแบรนด์นี่นะสาขาเงินสบวาอัลบั้มนั่นจะจวบแจ้อัลบั้มจ้ายืนจ้ารอบอันนี้จ้าจ้าจังโอนนั้นคือมีการเปลี่ยนเช่นปีกรุ่มหุ่นระยะไปมือชั่มเป็นเดือนสัปดาห์แต่ดองจ้าจังก็ส่งออกก้นส่งจุบริบีปุ๊บไปบอกโอนแต่เป็นจ้าบ้าสุดเลย